ចាស់ណាដែលគ្មានឧបនិស្ស័យនឹងព្រះអង្គក៏ព្រះអង្គមិនអាចប្រកាន់ឲ្យបានសម្រេចញ្ញាបាល់បានឥឡូវខ្ញុំកណាស់ស្មារតីជុំប្រកែកក៏ទឹកចិត្តទទួលដើម្បីបង្ហាត់មួយនៅសមភៈនិព្វានសមាធិនេះបន្តទៅអស់ការដាច់ថ្ងៃនេះតែមុននឹងចង់ដល់ការចម្រើនធម៌គឺយើងក្នុងថ្ងៃនេះយើងត្រូវដឹងថាការចម្រើនធម៌ត្រូវមានបាទត្រូវមានមូល ຕົ້ມໃບຄືປະຕັກກໍໃສ່ຕາມຽນຄຶກໄຕມຽນລຶກໄຕມຽນກະສໍຄູດໍມອມບາຊັ້ນກະປະຕັກຫຼາຍມັນມີຊື່ດໍາກໍດໍມອມໃສຈາຕັ້ງຫຼາຍມັນອາດເດລົມບາງໃດເຊື່ອຄືຄຽນບາຊັ້ນກະຄຽນລຶກກໍຍັງລຸກຄຽນກໍາລັງຄຽນຈໍາຮໍຫນຸ່ມບໍ່ຫຼາຍກ້ານໃສ່ໄປສາບັນໄຕບັນຄວຍກໍລົມກຣິງບັດໃສຕົ້ມໃບດາມຊື່ຕັ້ງຫຼາຍ ដែលដកដើមមានលេខមានដើមមានខ្លឹមមានសម្បកមានស្រ័យមានលេខតូចមានធំយ៉ាងអស់ក៏សុទ្ធតែមានឫសជាមូលហេតុជាដើមចំបើសិនជាធ្វើតម្លាយពីឫសចាក់ទៅក្នុងផែនដីតំបន់ទេធ្វើទាំងអស់ក៏មិនអាចទុកខ្លួនឲ្យឈរតាមប្រក្រតីបានលើពេលណាដែលមានធានធ្លាក់ឬចោតជុះក៏គួរយកធ្វើទាំងអស់នឹងឯងឲ្យតែមានឫសឡើងទៅលើបានយ៉ាងណាមិញ បណ្ដាធរតម្លាយដែលជាទួសមាធិចិត្តដែលជាទួសបញ្ញាដែលនឹងតាមឡើងបានក៏អាស្រ័យនឹងរឹសបួនយ៉ាងទី1គឺប្រាជ្ញាគុណប្រពុតទី2គឺយើងជាគុណប្រធមទី3គឺគុណប្រសង់ទី4រសាសិលបរិសុទ្ធធម៌ទាំង4យ៉ាងនេះហើយដែលជារឹសគល់នៃសមាធានទាំងឡាយមកបកអីណាមួយមិនបានតម្កល់ខ្លួនក្នុងត្រៃតណកុំឲ្យបានជាមុនទេ มันบางระสาสาดับขัดกายใจจัดนี้ให้บางสะอาดเมื่ออันเลือดได้บนเตให้ไปจำเริญในสมถะนั่งอยู่ปัตนาสมถานต่อไปเทียบก็มันบางสำหรับเนี่ยพอด้วยกำลังแรงจังพอได้ยิงใส่ให้จำเริญจัดสมาธิจัดเมื่อคืนใส่ใจต่อไปบรรทายยิงกลมเพลิดหาเมื่อคืนใส่นี่ตื่นนี่หยุดนี่จับติดมาในหัวโคตรแบบใส่ใจ ទាំងជាថ្ងៃសំខាន់បំផុតរបស់យុទ្ធអង្គសំខាន់យ៉ាងម៉េចទីព្រោះថ្ងៃនេះយប់នេះយើងត្រូវរក្សាឫសកៅរបស់កម្មដ្ឋានបើសិនជាយប់នេះរៀបត្រីនេះត្រូវស្នាក់គប់ឯណាដែលយើងសមាធិហើយសិលឯណាដែលយើងបានកាន់យកហើយយើងអាចដាច់ឲ្យព្រោះឲ្យប្រព្រោះឲ្យប្រពៀលបាត់ទៅក្នុងពេលនេះរៀបត្រីនេះ ថ្ងៃស្អែកត្រាប់តែចម្រើនធម៌ដែលធម៌ទាំង4ដាច់អស់ទៅហើយចាចម្រើនធម៌នោះក៏បំបានទឹកផលតទៅទៅដែរយ៉ាងក្នុងពេលនេះរហូតដល់យប់នេះគឺលោកយាយលោកតាត្រូវតែប្រកាសណាគ្រប់ព្រះអង្គទាំងពិខុទាំងសាមណេរទាំងសារានុភិរៈគ្រប់ព្រះអង្គទាំងអស់ត្រូវតែខំប្រឹងរសាធម៌4កុំឲ្យបាត់ទី1ត្រូវ ត្រូវជាគុណបរមមិនកម្រើទី3ត្រូវជាប្រសង់គុណរបស់ប្រសង់មិនកម្រើទី4ត្រូវរសាសើគឺចេតនារបស់ខ្លួនឲ្យបានបរិសុទ្ធអញ្ចឹងគឺថាខ្ញុំកណាស់ស្មារតីធៀបក៏ត្រូវពន្យល់ធម៌បុណ្យយ៉ាងនេះដែលជួសជ្រោះដើម្បីឲ្យពុទ្ធបរិស័ទនិងប្រកាសណាគ្រប់ព្រះអង្គបានធៀបបានយល់ការដែលយើងបានប្រកាសខ្លួនថាជាឧបាសកជាឧបាសិកាហើយ นี่คือเปียกทำไมงูหายจะเปียกแดนเลือดทำลายบำเพ็ญออกมาสักนั่งออกมาสิกาบกโกนาดาวจึงคงอ่อนเงียนว่าเปียกตาบอดเต็กโดยเปียกตาปูนยอมมาเปรย์ออกไปคือทางการเล่นตอนนี้คือกรรไกรคือการประกาศให้คือยืนรำลึกติดดาวใบตาที่ต้องออกตัวคือประพฤติได้เกิดตัวใกล้ถึงตรงจังใบ เนี่ยคือปฏิบัติมุขปฏิบัติแบบนี้จะทำไปแบบนี้จะทำยังไงต้องระดับนักเนี่ยระดับหายก็ระดับได้แจ้งบารมีแจ้งสั่งสับได้ประสมาสั่งพุทธจงบานพระคือปฏิบัติได้ทราบตอนไหนนี่คือระดับจะมาข้าต้องกลับไปบังคมจมพัวประสมาสั่งพุทธทั้งหลายครบรองเสีย คือประสมาสัมปตรงปณิวนประกอบประกันโทมวยประตานวยแกมโนมวยประกาศตอมวยประสมาสัมปตรงปณิวนสำนักโคดดำมวย
Nang prasama sam tot dai praong tras dang khang tom le chat ne si tu ong praharya ne prai muay. Nai khnong thngai pram ruoy khai asat ne. Kee pot ka bora sat tang lai. Tiang pe khau, tiang samane, tiang obasa, tiang obasika. Dai mien sam duon dao te maroy kai sa pramuay. Nai khnong oka ne. Mien sam duon tam nai. Kee tha sot tai chen yak baan yak bong. ໃນອັດຕະພິດໄດ້ໄດ້ຈັງລະໃນສມັດທະນັງວິປັສສະນາກໍມະທານຂອງສາສະໜາໃນພະອົງຂ້ອຍໂດຍນີ້ໃຫ້ຂ້ອຍປະກາດອັນນາສົມອະຣັດຕະນຽດໄດ້ຈະບາລະໄມໃນປະຕາມປົດດຽນໄປຍະຈະດາມຄືຖ້າສົມໄດ້ຈະຈັງປາມຂອງປະສະມາສັນຕົນກົບພະອົງສົມໄຊສັດໃນສະຫນານິດຈັດຫຼືປະກາຍຍະມະກາຍປະຈະນາຕັ້ງຫຼາຍກົບພະອົງນັງອໍໂລກປົດກະບໍສັດຕັ້ງຫຼາຍ ដែលមានសេចក្តីប៉ុនប្រាថ្នានៅក្នុងជាតិដែលជាធម៌ដល់ដំក្នុងសាសនានេះសូមឲ្យគាត់បានសម្រេចនូវប្រកាសនាតម្លៃគ្រប់ព្រះអង្គបានសម្រេចនៅបឋមឈានដែលមានអង្គ 5 ສັບຍະຕຽງປາຍສອງແລະສັບສັງຕາຍຈະນະຍິນຊ່ວລະໃບລະບານក្នុងສາສະໜາໃນພະອົງມີລົກອາຈານກໍມະທານຈັງອ້າຍຂອງການດັກນໍໃນສມັດທະຫນຶ່ງສາສະໜາຂອງທ່ານໃໝ່ປົດຕະກາລຄືມີນໃນក្នុងທີ່ນັ້ນຄືມີນປະມະຫາກະບັນປະມະຫາກະຈາຍະນະປະມະຫາສໄລບັດປະມະຫາໂລກລຽນປະມະຫາກະຕະກະສະພະປະມະຫານັນຕະນະໄທປະນະໄທອະໄລວະຕະນັ້ນອຸປະໄລຍະໄທຈັນນະຈະດາວນັ້ນສາແບບຕ້ອງອ້ອມກົບຈັງປາຍສອງ នៅក្នុងថ្ងៃនេះគឺប្រកាសណាទាំងពិខោទាំងសំរេទាំងមបាសបាលិកាគ្រប់គ្នាទាំងអស់ដែលបានអង្គុយប្រថាប់នៅក្នុងទីចំពោះមុខនៅប្រាសបដិមាករនៅក្នុងវត្តសវណ្ណមតីក្នុងវិហារនៃវត្តសវណ្ណមតីតែជាអ្នកនេះចាប់តែជាអ្នកលះបង់នៃជីវិតដើម្បីចម្រើនធម៌នៅក្នុងសាសនានៃបដិមាសម្ពុទ្ធដើម្បីស្វែងរកនូវគុណធម៌ដ៏ដំដល់ប្រសើរនៅក្នុងសាសនានេះ ហើយដូច្នេះហើយខ្ញុំប្រកាសណាសម្រាប់ពលរដ្ឋដែលចេះចាំតាមរបស់ព្រះមហាសាវកទាំង80អង្គនោះនៅស្វែងស្វាប់លើរតកាយដែលរកាយប្រកាសណាគ្រប់ព្រះអង្គចាំវិខោចាំសាមណេរនិងលោកយើងលោកតាពុទ្ធបរិស័ទទាំងអស់ឲ្យបានអញ្ជើញមកអង្គុយចិត្រាក្នុងទីនេះឲ្យបានសម្រេចនូវគុណចិត្តដ៏ប្រសើរក្នុងសាសនាគឺបឋមគៀនដ៏មានអង្គ 5 គឺគឺវិតកៈមួយវិចារៈមួយមានអបិទេនឹងសុខដែលកើតអំពើសេចក្តីស្ងប់ក្នុងនិរន្តរ៍ ដែលជាលោកកយជាក្នុងលោកកត្រាជាកំបីខានឡើងក្នុងរយៈកាលដល់ថ្ងៃនេះសូមបាទណាយើងបូជាយើងស្បែកបង្គំនឹកតែប្រាថ្នាសំពុតតាមយ៉ាងប៉ុណ្ណោះតែលះបង់ជំនឿបែបប៉ុនផ្សេងៗក្រៅអំពីប្រពុទ្ធសាសនានេះឡើងកសាងប្រះនរាយឡើងកសាងរូបលោកនេះរូបលោកនោះព្រះអង្គនេះព្រះអង្គនោះណាតែសាសនាខាងក្រៅ ប្រះព្រំយកមកទឹកធ្វើជាសការៈធ្វើជាបូជាអស់ឡើងឡើងគ្រប់ឡើងបូជាព្រោះជាអាចារ្យខាងក្រៅអំពីប្រពន្ធបើកសាងចំពោះទៅព្រះចំពោះសាវករបស់ព្រះតែប៉ុណ្ណោះស្វាយបង្គំរលឹកដល់គុណចំពោះព្រះដែលព្រះអង្គសំដែងនៃចក្រារីស័ក្តិព្រោះនេះជាទីកាលានិបន្ទនឹងហើយហើយមួយទៀតនិយាយអំពីធម្មយ៉ាងសរណង្គធម្មនេះ ចិត្តដែលយើងដល់នៅបទខអុបេខាលក្ខណៈអនិច្ចំទុក្ខំនិងអនត្តាចាស់ដល់នៅចក្រារីស័ក្តិព្រោះថាធម្មយ៉ាងសរណង្គធម្មនេះខ្ញុំក៏រកខ្ញុំស្វែងបង្គំខ្ញុំដល់នៅបទខចំពោះប្រាសនាតាមពុទ្ធរបស់ព្រះអង្គហើយបានត្រូវប្រើវិធីប្រមូលចិត្តបាក់ចិត្តទៅក្នុងដើមព្រំខាងស្ដីយកអង្ដាតពោះពេញក្នុងខាងលើហើយបាត់ខ្យល់ឲ្យចិត្តកំអើងយកអង្ហើមទៅតាមប្រជាតាមប្រមុខតាមមាត់ ដែលមកធ្វើអត្តនិមិត្តតែមកដឹកយើងមិនបាត់ចោលទេព្រោះសេចក្តីព្រះរិះវាទៅតាមស្ដាប់អង្ហំទាំងចូលតាមអង្ហំទាំងចូលហើយវាចេះតែព្រះរិះគ្រប់យ៉ាងបើដូច្នេះយើងត្រូវធ្វើឈាមនៃអត្តនិមិត្តអង្ហំចូលបាត់ស្វាមិនឲ្យទាំងចូលតែណាបើយើងបាត់ស្វាមិនឲ្យទាំងចូលចិត្តហិតនៅខាងក្នុងតាមទូងហើយស្វាវងមកចង់តាមទូងហើយចិត្តនោះក៏វាជ្រត់នៅនៅទាំងតាមទូងនោះវាលែងចិត្តលែងព្រះរិះលែងពិការណាទៅ នេះជាវិធីមួយគ្រាន់តែផ្ដើមក្នុងការប្រមូលចិត្តអ្នកដែលសັບស្ដាប់ខ្លួនបានមកសັບស្ដាប់ចាស់ទៅទៅហើយមិនបាច់ទេមិនបាច់ចាំប្រមូលទេជាធម្មតា
ta cứ chết cái sạch nát sạch nát bảo mâu sạch đuôi hai ta nát mây sân cứ dừng trâu trở về khi bảo mâu sạch đi sân mấy cổ đạp trong đàm trống mấy cổ mặt đạp ở thằng lớn đạp trong ta sống ta xa nhanh nhanh bầy cọ bảo sân của bạn thằng lớn nhưng mà nấu tế dịch sức của ta mà rộng cô khá nấu dịch này nâng dịch chết dịch này nâng sầm mắt của nâng nâng bát này nâng đại ai cha cây ông thằng lớn nhưng mà nấu tế dịch sức của ta mà rộng cô khá nấu dịch này nâng dịch chết dịch này nâng sầm mắt của nâng nâng bát này nâng nè các bạn nâng mình này không nên dịch chết không nên sầm mắt không nên bát không cái này cũng dịch chết lắm chết nâng mà rộng nó khó khá ba dương dịch chết tí sạc cha rồi bắt chật nè nó phải học cái học ta là ก็มาอย่างนั้นอ่านในตราทางเรื่องที่ทางวัดก็บางตาเอาอะไรตาอะไรอย่าไรตาล้างชนะตาระบัดจับจับก็จับยัดจับหัวใจมีต้นกี่วัดจับกู้เอาไว้กับอาศัยแบบก็โดนขู่กระดาษเดียวเข้าไปตั้งจับเนี่ยระบัดชนะจับเนี่ยตั้งจับเนี่ยระบัดชนะจับนัดลมน้อยในตรังขู่กระดาษไอ้ฉันไปมาบอกกับเราเนี่ยก็ต้องขู่กระดาษไอ้ เราอยากจะมาเป็นแบบนี้ใช่ไหมเราจะมาจ้องกันไปว่าแล้วบางทีมันก็ไม่ต้องเข้ามาได้ใช่ไหมมันมาจิตตามแต่เฮ้ยเราตอนนั้นอ่ะที่ทางวัดจ้องมาจ้องว่าก็จ้องมันอายแต่ไม่จัดหนังเต้ข้างหน้าได้กำลังได้อะไรนะใจทางกลางตัดสินตัดจ้องจริงยิ่งมันอายแบบเดียบานเต้การนั้นแบบเต้เยอะกำลังแบบเดียบเต้เนี่ยเมื่อเข้ามาจ้องเรียกเป็นเต้ฉันที่ลงเลย การเจาะการเล่นระบาดจัดเราต้องคัดแต่ยาบัตรเราต้องต้องไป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 เราต้องต้องไ
นตรังดำตรงหายนกตรังหัดแต่ยับทนหายชั่วท่าจับยังตามสงบชั่วอันตัวอารมณ์เป็นสงไอ้ก้าวตามภายในตามแต่เจตตามแต่มกตามแบบตามใจว่าเป็นนกกันตกเบิกอยู่แม่นแม่นในกันตกกาลยาหลายทีกำลังไม่ต้องมาจับใจมาถึงไปด้านกำลังพูดใจไม่ขบเบาเนี่ยจังสารวัตรนี่เวลไปเวลมาปุ่มเจ็บจมทางดำสีเขียวจับยังลายยกกำลังเตรียมลูกจับยกลงเงียบจากทางดำให้เจ็บไปเปล่าทางกำลังจับดำอายตาลายต้องจุ่มลูกบานตีนประกอบใบอ่องใบตีมวยตีนยัดดาใบดาสลันเงียบใบดำเรงตีตีสเตย์ยัดดามเย็นสกัดใบใบเย่จะตีสานอบริสุทธิ์ได้อายสัตว์โจทย์จะดอกหนักบานตีใบวิญญาณประเดิษฐ์สิคือวิญญาณสัตว์ใจจะเสียจะประเดิษฐ์สิจะบังใบนิสตาลันหายเจอบานสัตว์ลุกตาลันบานบาสันเย็นยินยัดดาหายหนังใบดายัดดามเย็นใจละอ่อนตายบางวิญญาณมันจบเสียจะประเดิษฐ์สิก็มันตายใจจะตับบานรูปมนุษย์สาวเลียนยัดดาหนังใบดาหายสับใจโตติจับประเดสันทิสับปันอับใจยัดดาลุกหยุดใจเงินกำไรจึงหยุดใจมันอ้อสับโตติจับประเดสันทิในมันบางเตอร์รุ่นเย่ก็อ้อนเงินบดตาหลายบางจึงจำที่รู้ได้อายตาหลังบานอัศรายดังอังใบโดยบานดังเจ้าขังดาวสับใจโตติจับประเดสันทิขังดาวหายติเจ็บเตะแปรท่ากำไรสับในตาลายทางดำนี้ออกลูกและต่างลายยิ่งดูตกนะให้พาดจ้าละเละเบาเปรียบยิ่งฟอร์ซอโดยจะสับไปตัดตัวหรือก็โดยจะเป็นอย่างเราบาดกัดเกี่ยวประมาณในสมคมในสับให้จ้าละเละนกตีเยาะตะเยงมวยโจไซใบไก่เกี่ยวตรงใบจมเรียให้เจ้าตรงเปิดจมเรียเตยตกตายมวยจมเรียมวยจมเรียนี้เกี่ยวกับมาหนึ่งสับในในทานอันในคือภาวะพุทธะโรคเช่นยกมือจะใส่ในใบใจเชี่ยวตำใบจะเรียต่อติเชียนหายตาตุ่มเปิดสิ่งเยอะตกใจมือสิ่งเดียดังในถังสะยงมือจะใส่เชี่ยวมาดูในจมูกสิ่งนี้ยกตะใบใจดาวตะดับตัวมือสิ่งเดียหายตาดับปราณสิ่งเยอะตกใจมือสิ่งเดียมือสิ่งเยอะนุปปนาสับในโจติจับบริสันทีกับปันนุปโดยสิ่ง
ខ្ញុំនៅសាលទេយកនៅរំសាច់ចាំរៃយកទៅជ្រលក់នៅក្នុងប្រេងហើយរលាស់ឲ្យបានបានប្រពើថ្ងៃមកទៀតគឺសត្វនៅក្នុងផ្ទៃមេដានោះមានសាច់ជ្រៀកជ្រៀកដូចជាចម្រៀកនៃសំណាត់សម្ពុតឬក៏ជាចម្រៀកនៃដំសាច់ឬក៏ដូចជាសំណររលាងហើយថាផ្ទៃផ្ទៃបានប្រពើថ្ងៃមកទៀតពេលនោះសត្វនេះក៏បានខំបន្តិចប្រមូលសាច់បានខ្លាយទៅជាសាច់ញាតដំមូលដូចជាទឹកមន់ហើយថាគ្នាប្រពើថ្ងៃកន្លងមកទៀតនៅពេលនោះឯងជារក់ ដំណបាច់ដែលថាត់នៅក្នុងផ្ទៃនៃមេដាត្រូវបែកជាលេខ5ដុតទៅខាងក្បាល1ដៃ2ជាងទី សម្បួនសម្បើសម្បួនដង60 ថ្ងៃពេលឯងសັດពលានអន្តីគ្រប់គ្រាន់មានផ្នែកមានត្រជាមានក្រមាត់មានអណ្ដាតមានកាយខេត្រីភេទប្រុសមានជីវិតមានដឹកដូនជាគ្រឿងទីនៅលំនៅនៃចិត្តគ្រប់គ្រាន់ទាំងអស់អស់លោកពុទ្ធបរិស័ទទាំងឡាយចាប់ពីរត់នៅក្នុងផ្ទៃមេដានោះគឺនៅក្នុងប្រព្រះទឹកឯង ជាទីចង្អៀតពន្ធពេកនឹងនៅជាទីចំណងទេអង្គុយប្របាំងបាយទៅគង់បើទូនៅអាហារថ្មីអង្គុយលើអាហារចាស់វិលវល់នៅក្នុងផ្ទៃនោះទៅតាមខែនិងទៅតាមថ្ងៃរបស់សត្វទីរុះលំបាកវេទនាជាទីពន្ធពេកមិនមានមិនមានធ្វើសុខហើយក៏មិនមានអង្គុយសុំចាប់ខ្ទប់ត្រង់ជាទីចាប់ដាក់អង្គុយប្របាំងបាយទៅគង់វត្តបង្ការស្ទប់ស្ទប់ចង្គង់ លំបាកអញ្ចឹងរស់នៅអញ្ចឹងគង់អញ្ចឹងវល់វល់នៅក្នុងផ្ទៃនេះលះពុតដល់ដាច់ហើយចាប់នៅក្នុងផ្ទៃនេះព្រះសម្ពុទ្ធលោកព្រះដូចជាសត្វនៅក្នុងនរុចាប់នរុចនៅក្នុងខ្លួនក្តៅក្រហមក្រហាយក៏ប៉ុន្តែពុំស្លាប់ដោយសារអកុសលជាគ្រឿងតរត្រង់មិនឲ្យស្លាប់បើមានអំពីខ្លួននៅក្នុងសត្វនរុចវិញគឺថាផ្ទះដែលមានកម្ពស់ដល់ធំប្រគល់បាត់ទៅនៅក្នុងដំភ្លើងនោះរលីងខ្សោយមួយរំពេចតែដំសាច់ តែជាសត្វនរុចនោះក៏កើតនៅក្នុងភ្លើងនោះមិនខ្លាំងព្រមមានអកុសលជាគ្រឿងចរចុងយ៉ាងណាសត្វជារុចដែលនៅក្នុងផ្ទៃម្ដាយតើជាភាពជាភ្លើងធៀបម្ដាយដឹកកម្ដៅធ្វើឲ្យប្រហែលប្រហែលយកទីពន្ធពេកដូចជាយកសាច់យកទៅជាមនុស្សផ្ទះប៉ុន្តែមិនស្លាប់ដោយសារមានកុសលជាគ្រឿងចរចុងនរុចនេះរស់នៅបែបនេះអស់ហើយបាត់ទៅបានប្រសូតឡើង ສັດດອກບານເຕັມອັນຕີໃສ່ມະດາໂດຍທີ່ດໍາໄລຈະຈາຍເຊິ່ງອັນຕີຄືໂຕນາສະພິດບັດຈະຕີຄົນໂຕຕາບາປະໂຕດຫຼາຍໃຫ້ໄຊກ້າວໄຊຕັດໄຊອັດຕະຕຽນກໍຮໍປະຫາຍຄືສາຈະຕີປົນເຕງໂຕບານສັດໄດ້ບານປະໂຕດນອກຕົງຍົມນອກອັນຕີອີ່ທໍາບໍ່ອັນຕີຊິນະປະຫາຍນະດັບຂາຍນັ້ນໃຈມາຂ້າງໄຊອໍໂລພຸດທະບໍລິສັດຕະຫຼາ ការបើកចិត្តកើតឡើងហើយពេលនោះចាប់ទាំងអំពើផ្សេងមេដាមកការនៅក្នុងផ្ទៃមេដារៀងតែរបស់ជារុចទៅរស់អាស្រ័យនៅជាមួយនឹងអាហាររបស់ម្ដាយអាហារមេដានៅពេលដែលបរិភោគទៅទៅអាហារនេះនឹងខ្លាយទៅជាអោជារុចទៅជាសិនជារុចដែលនៅក្នុងផ្ទៃនោះនៅពេលណាដែលកាត់នោះនៅខាងក្រៅមេដាហើយក៏ដាច់សង្វាក់អំពើគ្នា ត្រូវរស់នៅដោយឯឯងហើយដូចនោះទើបបានតូនតម្លាយត្រូវបៃសត្វបាក់មេដានិងព្រះសរបស់សត្វទៅជាឈាមសត្វទៅអំពើបេះដូងនៃព្រះអំពើព្រមពីព្រះធម៌ជាទូនមេត្តាករណាមរតានិងឧបេក្ខាព្រះសម្ដានិព្វិតបរិសុទ្ធណាស់ខ្ញុំខ្លាយទៅជាទឹកដោះសម្រាប់ជីវិតរស់តែថិតដែលបានកើតឡើងហើយរកមើលអស់លោកពុទ្ធបរិស័ទទាំងឡាយការបកើតឡើងហើយរស់នៅយ៉ាងហើយទៅតែអាហារ ការបង្រួនអាហារការបង្រួនបង្អែមការបង្រួននំការបង្រួនចំណីទៅបានរស់ឡើងបានបើគ្មានអាហារទេវាគ្មានរស់ទេវាទៅតែស្លាប់មិនចង់ត្រូវតែស្វែងរកអាហារទាំងស្ដេច
ទាំងអស់ទាំងសូវទាំងសហបតីទាំងបងស្រីទាំងកសិករកម្មករទាំងតែជាជនទាំងសមាជិកទាំងទូទាំងថ្មក្នុងដើមនៅក្នុងប្រទេសនិគមមួយនៅក្នុងចម្ពោះទីនេះឲ្យទៅបានកើតជាមនុស្សហើយលើកឡើងព្រឹកអំពីបញ្ហាជីវភាពដែលលំឡើងកាន់ការងាររៀងរៀងខ្លួនដល់រកស៊ីដើម្បីចិញ្ចឹមជីវិតការស្វែងរកនោះដើម្បីអី ការផ្សេងគ្រួសារទាំងអស់ក្នុងលោកីយ៍ក៏ដើម្បីតែជាជំនឿបំពាក់ឲ្យស្រីតែប៉ុណ្ណោះដើម្បីការពារស្ដាយដើម្បីការពារត្រជាសរីរាវៈយៈទីខាងក្រៅនិងការពារគេស្មោះតែប៉ុណ្ណោះទុកជាសម្ពុតនោះមានទីបលាស់៣បលាស់១០បលាស់២បលាស់១២គឺគ្រាន់តែការពារស្ដាយនឹងត្រជាដូចគ្នាគ្មានអីទាំងអស់មួយចំណែកសម្រាប់តែទិញអាហារដើម្បីចិញ្ចឹមផ្ទៃ អាហារចូលទៅក្រំតែចិញ្ចឹមនៅសរីរាវៈយៈតែប៉ុណ្ណោះតាំងពីចុងសក់ដល់ចុងជើងអាហារទាំងឡាយដែលបុគ្គលបរិភោគចូលទៅមួយចំណែកត្រូវបន្តនៅក្នុងពោះសំជាសិងមួយចំណែកត្រូវចិញ្ចឹមរាងកាយបច្ច័យអង្គក្នុងអង្គសរីរាវៈយៈតាំងពីចុងសក់ដល់ចុងជើងមួយចំណែកទៅខាងលំមួយចំណែកទៅខាងម៉ូតមួយចំណែកទៅតាមផ្នែកតាមរាជាតាមចំណោះតាមបណ្ដាមួយចំណែកបានខោអាវលាកហើយ បានស្ទះបានបាយហូបហើយអត់ស្ទះនៅមិនកើនក៏ខំលបស់ធ្វើស្ទះខ្ទមធ្វើស្ទះស្បៃធ្វើស្ទះក្បួនធ្វើស្ទះស្មមកជន់ទីជន់ទាំងអស់ក៏ដើម្បីប្រន្តការពារស្ដៅការពារត្រជាការពារស្ដីការពារមរតកនោះដេកដើរឆ្លងគុយបានធ្វើតែប៉ុណ្ណោះគ្មានអីទាំងអស់បានសម្រួលបំពាក់បានបាយទឹកបានស្ទះនៅហើយអត់ឆ្នាំថឹកនឹងការពេលណាដែលមានឈឺស្កាត់ម្ដងម្ដង ហើយចង់ចំណាយប្រាក់មួយចំណាយទៀតយកទៅទិញឆ្នាំដើម្បីការពាររូបតែប៉ុណ្ណោះឯងមិនចង់កើតឡើងមួយទៀតទៀតទាំងអស់គ្នាទាំងអ្នកតូចទាំងអ្នកធំគ្មានដើម្បីអីចឹងដើម្បីបំរើតែរូបប៉ុណ្ណោះធ្វើការងារអ្វីអ្វីទាំងអស់ក្នុងលោកក៏ដើម្បីតែបិទបាំងរាងកាយដើម្បីតែចំអែតផ្សេងដើម្បីតែដេកនៅស្រួលផឹកស្រួលតែប៉ុណ្ណោះគ្មានអីទាំងអស់បច្ច័យទាំង៤នេះអស់គ្នានៅក្នុងថ្ងៃខ្លាប់ នៅពេលណាទៅស្លាប់ហើយទៅចោលនៅទីយថាទាំងអស់នេះពុំមានសោះហើយអាវុធទុកជាមានមកໄថទូគួរឈ្មោះថាដាក់ចោលទៅទេឥតណីអាហារទៅជិនបើទុកទៅមានដីស្រែដីចម្ការដាំដងដាំស្ទៃសត្វសារពើក៏ដាក់ចោលអត់នេះទេមានស្វះសំពើជួនបីជួនមានឡានមានម៉ូតូមានសាំងមានមាសមានប្រាក់មានទឹកយ៉ាងណាដល់ថ្ងៃស្លាប់ដាក់ចោលទៅទេ ខ្ញុំគិតថាជារូបបែបយ៉ាងទាំងអស់ដល់ថ្ងៃស្លាប់ទៅដាក់ចោលទៅទេខ្ញុំកើតមកក្រំតាតម្រើរូបទៅទេប៉ុណ្ណោះខ្ញុំសឹងនឹងការចិញ្ចឹមជីវិតនេះរូបនេះព្រះសម្ដែងថាការបកកើតឡើងហើយតែចាស់ជារីក្រំព្រាសក្តិនៃដំណឹកថ្មីបាក់ស្បែកជ្រឹងជ្រួញទុកមាត់ដល់ហើយជ្រុះស្បែកស្វិតស្បែកស្វិតអង្អ្វីអ្វីទាំងអស់សុទ្ធតែយល់យាទាំងអស់ រូបរាងកាយបើចាស់ហើយសុទ្ធតែរូបរូបខ្លះកើតក្នុងភ្នែករូបខ្លះកើតក្នុងត្រចៀករូបខ្លះកើតក្នុងច្រមុះរូបខ្លះកើតនៅជើងស្បែងរូបខ្លះកើតក្នុងក្បាលខ្លះកើតក្នុងពោះសត្វកើតក្នុងជើងនៅដាច់ដោក្នុងពោះក្នុងក្រពះក្នុងក្រពាងទៅក្រពាងខុងហើយរូបចិត្តជើងរូបឈួតគ្រប់រូបប្រកែងដៃរូបកលកាយរូបកំប្រិតរូបកំរលាយរូបឬដងបានអីសត្វសារពើទាំងអស់ច្រើនណាស់ បើចំណាក់នៃការរូបតាំងរូបកណិតខាងវត្តខាងកណ្ដាលព្រះសម្ដែងថារូបនេះកាលណាបើចាស់ហើយវាជាទីលំនៅនៃរូបជារូបបែកជារូបប្រភ័យតើតេជាកាយស្អីអត់មានន័យអីទាំងអស់ព្រមយ៉ាងទីដេកស្លាប់នៅខាងចុងការបើឈឺចាស់ហើយបើឈឺហើយនឹងយ៉ាងទីដេកស្លាប់នៅខាងចុងស្លាប់យ៉ាងច្រើនណាស់ ស្លាប់នៅក្នុងផ្ទះពលមានស្លាប់នៅនឹងផែនដីពលមានស្លាប់នៅក្នុងស្រុកពលមានស្លាប់នៅក្នុងព្រៃពលមានស្លាប់នៅក្នុងទឹកពលមានបុគ្គលខ្លះខ្លាចស្លាប់ណាស់មិនមានចេញអំពីផ្ទះទេក៏ទងមានពោះឡើងទៅចាប់ស្លាប់នៅលើផ្ទះពលមានជួនកាលធ្លាក់ទៅលើចម្ដាងជួនកាលខ្យល់ចូលជួនកាលស្លាប់ដោយអស់អាយុខ្លះស្លាប់ដោយខ្យល់ចាប់នៅក្នុងផ្ទះក៏ស្លាប់ដែរធ្វើដំណើរតាមផ្លូវ ក៏ជាចំណៃនឹងម៉ាច់ចរិយត្រូវកង់បុកត្រូវប្របីបុកត្រូវខ្លាខំត្រូវដំរីត្រូវក្របីវត្តត្រូវគូគួនត្រូវបាក់ទៀងស្លាប់លក្ខណ៍ទឹករើសតត្រូវក្របីម៉ាសេត្រូវជីកបាញ់ត្រូវជីកចាក់គ្រប់ពលវិធទាំងអស់តាមផ្លូវ
จะแต่สลับต่างออกมาจีนน้อยกับเราต้องคือท่าเราจะพุกประบบมองมาจีนคืออ้อยสันติได้เราพุกใจขบวนจังไรพลันได้จังนาเพลย์เนี่ยนี่สลับไปจังนาก็สลับได้เราเลืออักษรกดสลับเราเลือแผ่นใบกดสลับเจาะนังจะกดสลับจะแต่สลับอย่างออกต้องบันเทือกบันแรงขาจับหน้าแต่เจ้าแต่สลับกรามแต่สลับมวยตามตาสลับมวยมันตามตาสลับตามตาจะสลับได้อาหารอยู่รู้สึกว่าเราต่อจากเจริญอายุจะสลับไปเจ้าก็สลับไปสลับมันไปตามตาที่มันจำอาหารอยู่เต้ตอนหลังเรียนเกะบันเกะจะอายุใครสลับใจกำเนียนจับแต่สลับจำอ้อใจกำเริบตาหายจักจะหายเชื่อเชื่อหายสลับเราขึ้นสลับไปสลับมันไปตามตาที่มันจำอาหารอยู่เต้ตอนหลังเรียนเกะบันเกะจะอายุใครสลับใจกำเนียนก็แต่สลับแต่ออกใจกำเริบตาหายจักจะหายชื่อเชื่อหายสลับเราขนมไงสลับบกเกลือสลับต่างลายเยี่ยงต้นโดยจะอ่อนเยี่ยงเยี่ยงใบโดยจะอ่อนเยี่ยงเยี่ยงประคุณโดยจะอ่อนเยี่ยงเยี่ยงเย็บดาเบ็ดดาโดยจะอ่อนเยี่ยงเยี่ยงกรรมมาเปียบานเยี่ยงรับอำนาจจากเยี่ยงโดยจะอ่อนเยี่ยงเยี่ยงตรวจโดยจะอ่อนเยี่ยงเอาใบต่างออกหรือสลับโดยจะเคลียร์จังออกเรื่องนักขนมไงสลับลูกเนื้อสลับต่างๆมันอายกันยกตนมันอายกันยกใดมันอายกันยกกระสมบัติจะเป็นเงินในกระสอบนั่งอักเป็นเงินในกระสอบใจจมูกปานเตเราตามเลยแทนใดจังอ่ะเป็นยังก็โตตามยาขากรรมจังในไอรุสเด็กบางสลับเท่านั้นเลยจุดเราเลยเกลสำหรับสลับนะคือมันเราแบบจะขนมกระดานมาชุบจิตใจว่าจะดัดเลยจริงก็ผิดต้นการบอกใจโปร่งหายไปแค่ใบแค่ใสแค่สังเกตผมเจ็บแค่จะใส่เรื่องละโทษเราจะใส่จุดใบจุดอังแค่ระลงอัดในฟางในฟางแต่อังเราถึงจับอัดไหลบางคนนะบางว่าประทับน้องแฟนไปเราทำตามตอนเย็นตัวเกี่ยวกลัวอัดไหลนะเย็นอันดาเย็นเหนื่อยเราต้องโคตรตามเหนื่อยโคตรตามฤทธิ์โคตรตามกระมังโคตรตามมอญโคตรตามเกี่ยวโตเกี่ยวทำจังอ่ะได้จังไรใส่จุกได้จังไรใส่จุกบทเรียนต่อบทเรียนคอมเสิร์ตตกไปรวยในขนมตาประโคนนัดตาจะเรียนช่างฝันนะมันยังประมาณยังช่างหน่อยบทได้ใส่จุกบทได้แต่บัดจังอมตุ้งขี้ช่างขมองบทรวมจับช่างระเบียบบทรวมจับช่างจะมีบทรวมจับประโคนได้ตกไปรวยไปจะแทนไปออกไปต้องนกสาวเตะดาวดุลับในสันดาลไพรบางทีใบไงใบหางลายเยี่ยงใจปนักตัวปนักคำเยี่ยงใจใจเยี่ยงใจติดตรงเยี่ยงใจธรรมะไอ้ที่เจียตมจำเลยเยี่ยงแต่ใจจะเราพึ่งเราเยี่ยงขมิ้นซาปลายหน้าลาโคดดาออกใบไงแต่ใจจะใส่หนึ่งอังจองรุมจมวิชีมันโยปนันก็ออกใส่ไงใจตัวใส่หนึ่งอังจองรุมจมวิชีมันโยปนันออกวันตัวใส่มันจะเรียงอังเด็กโลกโลแทนไปมันโยปนันขมาอังขมาได้จะอังตายฉันกับเราได้ฉันกับเราฉันกับคนจึงได้ฉันกับคนจึงฉันจะนี้ได้ได้ตามฉันจะนี้ออกไปรู้ยุสต์เออรู้สักโซนต่อไปจะใจสับได้สลับใจคงท้าบาตะโซนใจได้ใจตรอสัมปันโซนใบจะเรียนใจอย่างมู้ได้รวมความตรงใบบอมแทรกจอมอ้อมมือจีบก็อัดเงินยาวใจอัดในเออย่างอ้อมจะเบาเรียนจับใจเรียนใจกุศลอกุศลสักลักเพื่อนในอำเภอบาปกรรมเรื่องสำหรับสั่งเจ้าสรังได้ชื่อกับคนชื่อขับบันมีเยื่อกระหะทับสักกระบังชื่อสุรานีเราดวงยันนกเจ้าสักเจ้าตะกาวนักนรกบันอาตวรจายเดือดขังพระโลกปตบริสัตว์ลายนรกปุกละเจ้ามีระยะบางยกเตขังรูปเลือดเนื้อสัญญาสัญชาติมาสิกใดใส่อริจเรียตาลายสิกใดประจันก้อนกะลายนองรุกเวทเนียสัญญาสังขารเยี่ยนจำเพื่อระบอบได้มันเพี้ยนขาเพี้ยนระบอบได้เจ็บทุกขาเจ็บทุกระบอบได้เจ็บหนักตาขาอัดตาเนี่ยดูยืนเส้นยังนี่ประจันยังได้ประจันจังดาวรุ่งใบเคลื่อนใจตั้งสิกใดสาบสักตัวสักจมลอสักยางปรำใบก้อนในตาขนองจัดก้อนกะลายตัวเยี่ยนปนาจะไปใจนองรุกดาวเวตเนียเนี่ยยืนกับตรงกับไตรอยืนกับตรงตายตะลันเวตเนียระบาดได้มันเพียงยังทาเพียงระบาดได้ตุกยังทาตุกระบาดได้เชื่อหนักตายยังทาตา
Bà vô tình yêu nó giật hoa mà chưa xa lăng ai bài thiê cho vinh tăng chất ta dịch đầy xa khuất chắc chưa chắc chung nó. Chắc chăng phần đây có đầy mưa khăn ông chất đầy tàn bòm tư tàn mà hát cho bạch cháy nó khăn ông về sản nhật hẳn. Cha đầy dư mặt đăng nơi xa nhà xăng tha bằng bình năng bình nhận. Dư mặt qua tư ra bà mà dân dân cô sở lăn, dân cô rập an ở rích riêng nơi xa nhà xăng tha bằng nhận ở đây. Dư sân co cho xa nhà sân kha bằng dân là chiếc hoa mà chiếc bằng chiếc là bà dư dân tha tiên là bà dân. Là bà nâng được chiếc tốt dân tha sắc là bà dân. Bà nâng chiếc nạc ta dân tha chiếc ạc ta chiếc là bà dân. Ta là bà nâng dư bằng chiếc là bà dân, dư tốt là bà dân, dư nạc ta là bà dân. Đà tư xa nhà sân kha bằng dân bài chế tây. Chắc cầm chung tay của lãnh nông xa nhà sân kha nâng bằng dân. Tên anh sẽ đầy sắp tập xưa cực cơ mà nó cực chương đặt tùy con co nâng cả lại, co nâng cả lại. Nói khăn ông chất bữa hát và cháy mô ông tế tàn hát đầy nhiên khăn ông về tầm nhiên khăn ông xanh nhau tầng khá bình yên. Thế này, anh nói ra, nói ra, anh nói mô ông tìm xoá. Ai lâu dư khôn trăng khu ở xoá, ở xoá rút, xoá tư ra bà rùm, cha xoá rút, xoá tư ra bà rùm cho tư vị trí, chưa tư phá nhà. ចាស់ក៏នៅវេទនាសញ្ញាសង្ខារវិញ្ញាណនិងទោរបស់សញ្ញាវេទនាសញ្ញាសង្ខារវិញ្ញាណជាទោវិជាជាទោបញ្ញាបានហៅថាលក្ខណៈសញ្ញាមានបីយ៉ាងគឺអនិច្ចលក្ខណៈមួយទុក្ខលក្ខណៈមួយនិងអនត្តលក្ខណៈមួយអនិច្ចលក្ខណៈក្នុងរូបទុក្ខលក្ខណៈក្នុងរូបអនត្តលក្ខណៈក្នុងរូបអនិច្ចលក្ខណៈក្នុងវេទនាទុក្ខលក្ខណៈក្នុងវេទនាអនត្តលក្ខណៈក្នុងវេទនាអនិច្ចលក្ខណៈក្នុងសញ្ញាទុក្ខលក្ខណៈក្នុងសញ្ញាអនិច្ចលក្ខណៈក្នុងសង្ខារអនិច្ចលក្ខណៈក្នុងសង្ខារអនិច្ចលក្ខណៈក្នុងអតុក្ខលក្ខណៈក្នុងសង្ខារអនិច្ចលក្ខណៈក្នុងសង្ខារអនិច្ចលក្ខណៈក្នុងវិញ្ញាណទុក្ខលក្ខណៈក្នុងវិញ្ញាណនិងអនត្តលក្ខណៈក្នុងវិញ្ញាណនេះមានលក្ខណៈ៣ដែលជាទស្សនៈសំខាន់នេះបញ្ញាទេតសិទ្ធដែលយើងកើតឡើងគឺយើងឃើញច្បាស់នៅរូបឃើញការប្រែប្រួលរបស់រូបឃើញការបែកជ
ហើយគ្នារបស់វេទនាយើងឃើញច្បាស់នៅសញ្ញាឃើញតួរបស់ឃើញការតាតួរបស់សញ្ញាឃើញការបែកជារបស់សញ្ញាយើងឃើញនៅសង្ខារឃើញការតាតួរបស់សង្ខារយើងឃើញការបែកជារបស់សង្ខារយើងឃើញវិញ្ញាណយើងស្គាល់វិញ្ញាណតាមនេះវិញ្ញាណយើងស្គាល់ការតាតួរបស់វិញ្ញាណស្គាល់ការបែកជារបស់វិញ្ញាណណាគេយើងស្គាល់ណាដល់យើងស្គាល់ទៅហើយគេហៅបញ្ញាគេហៅវិជ្ជា ដែលបើជាប្រឈមចង់តើវាអស់អីទៅវាអស់សមត្ថភាពអស់ខ្លាញ់ឡើងព្រៃអស់ក្នុងរូបឃើញទៅហើយឡើងព្រៃអស់ក្នុងវេទនាសញ្ញាសង្ខារវិញ្ញាណដល់ឡើងព្រៃអស់អស់អោតាទៀនដល់អស់អោតាទៀនហើយវិញ្ញាណក៏ចូលនឹងទៀនដែរខ្លួនឯងណែវិញ្ញាណទៅនឹងទៀនចុះបាទឡើងតើចាក់គេស្ដាប់ទៅណែអាហ្នឹងដែរហៅថាវាបស្សនាយើងរៀនហ្នឹងណាយើងរៀនហ្នឹងយល់ខ្លះហ្នឹងតើបានទេតែយើងមិននេះក៏បានដែរណែថែមកគុំឲ្យណា ไตยาไตกำหนดดังคันไตกำหนดดังตัวระบหันบ่าซั่นสิมันสกอลคันเตะนี่คือทาคันมันบ่สกอลตัวระบหันเตะนี่คือทาตัวระบหันมันแม่นซั่นตะติกาตะละกาแหน่นี่คือทานี่คือทานี่อาจารย์ทานี่ประหะเรียนตามประ បើសភៅឡើងចេញហើយចាំល្មងរូបមកភ័យប្រដីចាំលេទនីសញ្ញាសង្ខារវិញ្ញាណយល់ចាំមិនមែនសន្តតិកាទេនោះលោកិថាចាំដោយសារទីថាទេបើសូមតែគ្មានកពីថាប្រហែលឃើញណាលោកិថាចាំតាមទីថានឹងស្គាល់ខ្លួនឯងសន្តតិកានឹងអកាលិកមិនមែនធ្វើបើសភៅមើលទេ วิปัสสนาได้ตาลายมันแม่นวิปัสสนาได้จังไผตึงยักบังเตกําทาลายดาวิปัสสนาซึ่งใบสมถะก็มันแม่นใบสะไผยอดมัคคาบานได้รู้ค่ะกําทาได้สมถะซึ่งใบสร้อยจะคุณเทียมก็มันได้กรรมแต่ใบสะไผตาใจจะสร้อยเตจะเป็นใบตาทั้งหลาย คือปัจจัยบ่ดอกเปรียบสมได้ถ้าครั้นตายจะพลังเตมันแม่นจะตัวเตามันได้จะตัวสมาธิมันแม่นจะตัววิปัสสนาเตนี่สมมุตินะประปะระยะไปทอจะทอได้เกยซอยตึงเซ็งไปสักตาต่อเรียนได้เอาสกอปังในแผ่นเตจังออกตึ๊ดตายปะเนาะ
มันแรงจะตัวสั่งมันแรงจะตัวสมาธิมันแรงจะตัววิปัสสนาที่จังไรตัวสั่งตัวสมาธิตัววิปัสสนาคือเกียรติปฏิบัติท่อสั่งจะก็ในเกียรติคือสมัยยกวิรติเจตนาได้จิตตัวเนี่ยมาทอยจิตตัวเจตสักได้ก้าวระลึกแต่เมื่อหนังจัดเอเนซีนะได้ต้องจัดเสร็จก้าวแต่ยื่นปฏิบัติก้าวแต่ยื่นเข้าเจตสักตัวบานคนเจตสักการหลังบานก็ในจิตเตเตได้ให้ทาตัวสมาธินะมันไม่สมาธิพิจารณาโดยเจตปฐมเชียนสุริยะเชียนปะริยะเชียนจะปฏิเชียนอาการสารนังกายยตนาเชียนเบญญังกายยตนาเชียนอสังขัญญายตนาเชียนเมวะสัญญาเนสัญญายตนาเชียนสมาบัติเชียงปรำใบจะตัวสมาธิจะก้นชุดตีตัวหนึ่งโดยจะตัวท้องจะตัวสมาธิติดมาใดเต้ก็เชี่ยสมาธิได้เนื้อสมาได้เป็นโลกุตระผ่าจับตาโนปัสนาสติปัฏฐานเนื้อเชี่ยสมาบัติจะตัวสติปัฏฐานเชี่ยสติปัฏฐานนะจะตลอดจะตัวปัฏฐานก้นชุดตีตัวหนึ่งโดยบานบอดเดินรำเชี่ยยันตาตาสำลังรำตาสำลังรำอังกุลสำลังรำอังกุลเชี่ยจับอันคงเจ็บจัดสำลังอารามตัวบานบ้านสมาบัติยังปรำใบได้ตาลายขนมจัดเจ็บก้นเจ็บตีเต้จำไม่เอาปัญญาไว้ดีปัสสนาปัญญามันไม่จะปัญญาทางไกลในเยี่ยมตีโกกับใบมันเตี้ยกระดกเต้ดีปัสสนาปัญญาไม่เจอดีปัสสนาได้คือจะบ้านไม่อาลุกเป็นละอัลละตุกเป็นละขณะอันนั้นเป็นละอัลละเราบ้ารู้บุญเยี่ยปัญญาสังขารเยี่ยหนึ่งพระดังในจักรราเรียไปจะให้แต่ปัญญาบุญยังปัญญากำหนดดังในตัวปัญญาละดังในสมุทัยปัญญาเพื่อเจตบังในปราณเพื่อนปัญญาได้จำแรงหนึ่งเนี่ยนี่ศาสนาปัญญาเนี่ยก็ในชุดที่ใบนี้รับได้ละอภัยบาปที่เราสร้างในสมาธิไปเพื่อดูศาสนาอัตบานบัดขาดอันนั้นอาเป็นอัตบานมันบานต่อไปสหายท่าตะไว้เพราะเพื่อท่ากำหนดดังในรูปเนื้อปัญญาสังขารเงียนกำหนดดังในตัวระดับรูปเนื้อสัญญาสังขารเป็นยันเนื้อปราศาสตร์ตะโกนเรียนจัดหนังทั้งปรามจัดหนังทั้งเจชมือระดับสมาบัติสมัยนะไอ้จัดหนังทั้งเดือบานบอมปีไอ้บานบอมปีกาสังรวมกายดีกายจะได้หายสกัดเกี่ยวตัวคนเช่นหายแต่สั่งเดือบานนอนจังนะอีจังยังเยอะนะยังเยอะกันละหายไหมนะคนเชื่อคือสั่งคือเรียนสเปย์จะทำสมาบัติสมัยก็สเปย์จะทำจังจะสมาบัติการนาสังขารคอไอเครื่องโต้ระบบสังขารได้บางสัมไรบังเกี่ยวตัววิปัสสนาปัญญาเด็กยาวการติงจำยามาเทวปัสสนาปัญญาจึงเข้าให้มันใส่เต้นะมันใส่เต้ฉันนับปฏิบัติคอปฏิบัติคอเกี่ยวไปใจไอ้ตาปฏิบัติคอการนาเบสัลสมาธิปัญญาตะลายเลี้ยงขนมขั้นในจินนาหายจึงตาตรัสดังเดิมเนี่ยพอละเปลี่ยนเลี้ยงขนมขั้นในบุคคลตะกับอับยิงกลับยังยิงในสักในยิงบาดหันตามเลยเนี่ยนะบาดหันตามนะยิงเนี่ยสมัยมาพักแล้วนะอันนั้นบาดจำตัวหันตามไอ้ก่อนนักเคยเป็นลูกคือเรื่องกับหอมซอตะคำแต่อันใดนักล้างยิงจังสโนทางจ้าพ่อจะอ้อทำหันตามให้ไม่จะเอาเลียบบังหันตามนะเจ้าจะเคยทำปรามให้ไม่จะเอาอยากบังคันปรามเพื่อจะยื่นเธอทอนไปหน้าไปหน้าไปรอคันปรามหรือจะรอกลายออกคันปรามได้ยื่นเธอทอนจะรอคันปรามรวมเคลียร์ประมาคันปรามจบไปได้ยื่นเธอทอนจะรอกลายออกคันปรามไปจะอยากบังโอปาเพียงขนมคันปรามเนี่ยในเจ้าจะเลาะบังคันปรามกึ่งเลาะโอปาเพียงขนมคันปรามคำแปลเนาะใบจำยาดีใบจำยาแยกตาติดได้จากการนำคำได้ว่าให้คำแปลเนาะเนี่ยคำปรามคำปรามคือข้อมันหนังรู้เวทนาสัญญาสังขารนี่ยังดำซื้อคำปรามเป็นเรียนไอ้เนี่ยขนมนั่งปานตะเกียร์เรียนเจติตุกเจริญตุกเจติตุกเนรณะตุกตาปตุกบริเตวตุกตุกตุกตัวมโนตุกอกายาตุกอาไปยี่ห์สามไปโยกตุกไปยี่ห์ปุ๊บไปโยกตุกยามไปทั้งเนี่ยแล้วก็ตั้งไปตุกหังเนี่ยนับตีกองเครื่องรูปเจตนาสัญญาสังขารบ้านน่ะนามด้วยไม่เอาคันปรามันนั่งในตะการจักชื่อสลับตะได้ตะได้เลือกเรียนไตนาเต้นะรูปเจตนาก็ในคันปรามปรุงก็ในคันปรามนรกจัดอัตตกายเดินทางก็คันปรามมนุษย์ก็คันปรามใบจังเนี้ยต้องเอาเรียนไตพบ
กามภพรูปภพนั่งอรูปภพยืนในแต่กายในแต่จักในแต่ชื่อในแต่สัตว์ในแต่พรหมเถระพรหมเถระหุ่ยแต่กายตาหุ่ยจักจักหุ่ยชื่อชื่อหุ่ยสัตว์สัตว์หุ่ยพรหมเถระพรหมเถระหุ่ยตาตาหุ่ยจักจักหุ่ยชื่อชื่อหุ่ยสัตว์เมื่อเลยเมื่อจะเมื่อตะพุ่นนั่งตรามนั่งยะสัตว์หลังคำตามคือตาคือจักคือชื่อคือสัตว์ตายมันสัตว์ก็งอปได้พระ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 กาตัดจากที่พระพระพระในตะพนังในคำพยามบานคำพยามหายมันเละนะคือพาบกเกอไปสลายรุ่มไอ้จนเนี่ยแต่บานคำพยามมันเละอย่างไม่คำพยามเรียนใจไหนเนี่ยรูปเรียนใจให้ไอ้ตาสารันกับตรงกับเรียนใจให้ใส่เงาสังขารเรียนกับตรงเรียนใจให้บกเกอหน้าได้มันสกอร์รูปมันสกอร์ตัวระบารูปบกคนละได้มันสกอร์เวทนีมันสกอร์ตัวระบาเวทนีบกคนละได้มันสกอร์สัญญามันสกอร์ตัวระบาสัญญาบกคนละได้มันสกอร์ตังคามันสกอร์ตัวระบาตังคาบกคนละได้มันสกอร์เป็นเงินมันสกอร์ตัวระบาเป็นเงินเนี่ยนั่งชัวทานเนี่ยตะลันทันตรามเล่นเนี่ยตะไลอันนั้นอันแล้วเด็กตกจะจังเลี้ยขอนาคาแต่มาตะตู้นั่งเลี้ยตะตู้ตะตู้เลี้ยตะตู้ตะตู้ตึ้งแล้วเราเวลาจำนั่งละจัดนั่งแบบดัดในนั่งละเดินก่อคำก่อตัวบักคำใหญ่ยาตาต่อก่อนในจังแต่ละเป็นอะไรยาสมัยยามันอะไรยาไม่อันสับสอบบ้ารู้เป็นอะไรแม่บ้าหายใจอันขาเลี้ยงเป็นอะไรจะมาเพื่อตะลันจะได้อันสอบได้แล้วบัดมาบัดมุกมานสอบบัดมุกมานสอบจะย้ายจำคืนเขาจะหามใจเจ้าขบเมาสอบบัดเจ้าทัวทัวตันหาเนาะทัวปลาเตียนนุ่งเดินยืนไปกับจับบางเลยกาตั้งจับมามเท่ก็ยืนจะเดินยืนเคยจังตึนะเจ้าท่าคำตรามคือสันไลจังเคยจังวางจำเมื่อท่าตอนเคยเป็นลูกเพลิดคือปดโถปดโถอรหังปดโถอรหังเต็งเป็นลูกคือเรื่องก่อนตอนเต็งคืออันจับคำพยามไว้ดาทรองสันจับแม่นะจับคำแถมคืนไอ้คืนไอ้หนูจะอะไรไอ้ขมัวคืนเปลือกเชื่อเรื่องก้อนไปไปต่างต่างขัดจานไปไปขันจานไปไปเอาเอาเต็งเชื่อไปไปเอาการจานไปไปพารณาไปไปเนี่ยไปไปปรางปลื้มร่มปลื้มสบายเชื่อกายไอ้เงี้ยไอ้เชี่ยวเชื่อกายได้เอริเอากายไอ้คำกายเปลือกเชื่อเรื่องก้อนต่อต่อมาจะทำให้จับคำสั่งจับไปหนึ่งเงาเซ่มันตอนจับเซ่ยันตอนคืนประมาณคืนตักเองมันตอนจับเซ่เนี่ยเดี๋ยวให้จับคำตามต่อต่อก็ก็คำตามตามก็ตัวระบาดคันว่าบางคำตามจะชัวร์ใส่จับคำตามเนี่ยเดี๋ยวเรียนจับคำตามเนี่ยเดี๋ยวให้เรียนจับอาศัยขับบกุลเนี่ยจำเรียนเทียนยังงงในเรียนเทียนเนี่ยจะไปจับยังไงยังนะจะไปจับคือคืนรุ่งคืนตกเลาะบังรูเคยเวทเนื้อสัญญาสังขารวิญญาณเคยเจอเลาะบังเวทเนื้อสัญญาสังขารวิญญาณเลาะบังไปอ้อบังหายจับคำตรามซึ่งก่อนเคยเป็นลมไปไปมาเมตตาเราในจับคำแถมตอนจับเตะเหนาเตะเห็นเทียบนะเห็นเตะตอนจับเตะคำตรามในสมาธิใดมันจังอ่ะคือท่าเย็นเลยเย็นเตะเย็นต่อแต่เคยรู้เคยโตเลาะบังบานเคยเวทเนื้อสัญญาสังขารวิญญาณเคยโตเคยเลาะบังบานเยอะคลาที่ยังนะเยอะเลยปฏิบัติคือยิงออมเงินสมานะเห็นนะคือหายิงเคลื่อนเตรียมตัวมองไอ้มันจะสายตัวเทียนเอาไปทาจับมันได้น้ำในกายก่อนอันนี้จำตะขานตาบานสิกินนี่อาสิมูลหัดไอ้ไม่บานมันบานบุคคลในจับมันลังจำเริ่มอันนี้จำตะขานตาปัสนามในกลุ่มบานตัวใหญ่ยังใจจมเวรมันบานมองตีมันอาจจะลุ่มยังไงนะเราไปยังเวรนี่จะยังมีประเด็นอะไรต้นอีอัดสัญญาเนี่ยจำไหมอัดสัญญาเจนเนี่ยจังตอนไม่จีราตอนไม่ใจฮะอินหลังขอไอ้หลังไปคาบานนี้บานแต่บวยนั่งไม่เย็นนะตายเราโลบเรียนตาสงสัยเอกระโตกระคอดักน้องจัดหรือกระดักน้องปัญญาเพราะ
ประพฤติจ้าโยกไรไรอัดไรไรอัดนะเนี่ยเปิดเครื่องเชื่อมจะเนี้ยธรรมดาได้น่ะได้อัดหันหยาบนะมันมีเต้มันมีโยจำมันมีโยไรมันมีท่าเอาไรจำสักตำลองที่เนี่ยมันมีเนี้ยจำจับจับเรื่องจังใจธรรมะขอนะจับจับเรื่องจังใจธรรมะนำข้อกระดาษข้อจังข้ออย่างนี้อันนี้จะเสดมวยยึดจังมาจุดจังจะเนี้ยจะรู้ต้นตาบังกบอัดแรงนะแล้วนำตะกี้รุ่งหรอยึดกบอัดแรงธรรมดาที่ยังยังใช้ยังก็ยังใช้ยังหายยังใช้แต่สร้างเทียนอัดเนี้ยอัดเทียนหักด้วยจะอัดพระกระพริบเนี้ยอัดเทียนหักด้วยจะอัดพระนับเทียนหายรู้นับเทียนบานสีทองทองบานสีเนี้ยเมื่อตามที่เชื่อมเชื่อมตามที่สั่งตาไออาเชื่อมแต่หายเธอเดินได้แม่ตั้งบานเนี้ยเธอเดินได้ตั้งบานเท้าเธอเดินได้ตั้งบานแต่ละเปลี่ยนเพราะอาทางกันและเชื่อมตั้งใบจะให้ตาเบอร์ได้ฆ่าระบาดสมาธิเลียนตั้งเติร์ฮะสมาธิจะต้องเชื่อมได้เนี่ยขณะทางกันและเชื่อมบนเชื่อมสมาบัตรในเครื่องมือบัตรแต่หายเมื่อสมาบัตรเมื่อสมาบัตรตั้งใบได้เกิดตัวสัมมาสมาธิได้ยืนเกิดขึ้นกายได้ยืนเกิดสัมมาบัตรใบกายหายตาอัตถังกับเนื้อเตียงกับใบนุ่งบัตรมวยนาหายกับใบบานเต๋อเต๋อกองเตียงกับใบกายลายพร้อมบันหายอัตถังกับเนื้อเตียงกับใบเกิดได้ยืนเกิดสัมมาทิฏฐิเกิดขึ้นกายสื่อหายในตาตาตั้งตึงนุ่งเตี๋ยตาอัตถังกับเนื้อนั่งหายโดยใบกายหายบานเต๋ออัตบานเต๋อเนาะจังหวะนี้อัตถังกับเนื้อกับใบยกสัมมาทิฏฐิเนี่ยได้จะตัวชินจะตัวอังตามตัวจะตัวบริขาบริขาตามรวมสมาธิบอกขึ้นสมาธิตรงนี้ตัวบริขาเพียงตอนเติมมันอาจจะตัดตัวตามตัวตัวดุกเสียใครระบายเสียตัวเสียระบายเสียเราสามบนเสียเนี่ยเสียสำคัญนะโอ้ยอะไรก็คันนั่งยะกันนะได้จะตัวปัญญาโนรู้ตราจะยิงสกอลก็จะยิงหนึ่งนะเนี่ยการได้ยิงตรงจมรอนั้นยึดก่อแต่จริงมันตอนเจ็บจะบาดเจ็บนอกจากเรายิงดาวลงไปคาสมองบางยิงจับปิจารณาแต่ยังคือจะบาดสมองนั่นคือประกอบบางในคาอารมณ์ภูมิระบาดในศาสนาและเพื่อได้ยิงจมรอนาตานั่นคือวิการล้างกรุบมองอย่างหายและขณะระบาดในศาสนาก็การล้างกรุบต้องออกเป็นหนึ่งเวียเรื่องที่ต้องออกตอนนครทายเยอะมันตอนกลุ่มเนี่ยเองบาดจัดยิงลังการออกไปช้าบางยิงกลุ่มเบาเมาต้องออกนั่งคืนนั่งจัดมันก็วนเวียนนายคืนจอมแก่เลอะเละเต็มยังเอาตายเยอะกับนั่งยิงอายอายไปเราติดใบสับดาเอาที่โยธาบาดต้นเกิดจัดขึ้นสมาธิจัดมันนั่งเอาตีมันอายจะจารณาเดือดตังคาเขาเอาคืนโต้หนังคืนแยกขณะบานตีตัวตายเยื่อจัดนั่งนะจัดนั่งมังหายได้จิตตัวสมาธิจัดนั่งลุกราจะอ้อนิรณะเออนิรณะอ้อบานตัวตมีนเชียนสมาบานยังจังเพื่อจะเชียนนี่กูยืนจำรานด้วยก็มันกูจำรานตีเอาตาลายงวยคลายจิตเหมือนนะมันจังเทียนได้เปรียบวางคือสำนายโยสมาธิเล็กมาใดนี่ไงนะสมาธิแบบนี้สติปัญญาเนี่ยนู่นในสมาธิเล็กมาใดนั่งที่เอาเรียบวางจาวสำนายไอเทียนคือเจตัวจัตตานุปัสสนาสติปัฏฐานเนี่ยคือตัวสติปัฏฐานสัตตมองแบบเทียนเทียนเตอัดอุอัดเธอสติปัฏฐานบานที่เรื่องสติตังในกับเราได้ต่อสติตังในเรื่องเชียนนั่งไปเชียนครบในกับแรงในเรียนนักต่างตามบ้านไปต่อสติเวียนลักละฮะเครื่องไอประกอบนะแล้วบางนามได้มาประกอบได้ทะเลได้ติดเชียนได้จมอกได้ดาดได้ใจได้จับสติคืออัจฉริยะตัวไอตัวจับนั่งดึกหมอกเนี่ยนักบ้านคล้ายตัวคือสติประธานบ้านคนจังเชื่อมานเต้ยังจังเรื่องได้ยืนลำคณีกับลำคณีเพื่อแต่เชียนเนี่ยยืนกับลำคณีนั่งจังเต้เพื่อตายบกโกลตายระลึกยกได้เชียนได้กิจทุกข์มาได้หรือ
ึ่งนี่คือมุขลมพลมตะบัดนะเห็นไหมคือยาเรียนนั่งหมดกันต้นสายคือมันอายเกิดองค์เชียนได้เงินสมาร์ตได้ดีเองเรื่องเชียนได้เงินสมาร์ตได้นี่จะทอมวยติดบาดคืนนะมันเริ่มทอมาสิสมาธินั่งจับตาหนักก็สมาธินั่งจับกระกอบได้ทันเสียเรียกเสียตัวสะเรียนเรียนเรียนจับประจักษ์จับกระกอบได้ประจักษ์จับนะฮะอัตจับยีรูปาวจระอรูปาวจระจิลกัตระก็ได้ยังคำนั้นนั่งกดตัวจับตาหนักก็สมาธินั่งกดเชียนสมาธินั่งเนี่ยจังยิ่งกำเอาตั้งใจอมตัวเชียนอุปนิสัยเลือกแรงขานับให้เชียนนางอปัญญาสะนับให้ปัญญาเชียนหนึ่งนะเลขาบอกก็หลงหลงขมิ้นเชียนตายตีดาวบอกก็ขมิ้นเชียนวิปัสสนาปัญญาก็อัตตาตายนี่ลูกจะเจ้าจะเหยนั่นคือท่าจะเจ้านะปฏิสัทเชียนคือยืนดาวเปล่าคอยมันจำแต่พุทธิจารีพระองค์ตั้งดาวนับเทเชียนนังอัตัญญาสะนับเทปัญญาอาเชียนุเนี่ยละงงเชื่อเชื่อมันบาเนี่ยเชื่อไปใจจะติจังยังไงเนี่ยมันเชื่อไปใจจะติมันจะเชื่อเชื่อสมาบัติไหนอัดเชื่อไปใจจะติเชื่อเชื่ออัดบานติเชื่อเชื่อนี่ตัวนั้นก็ละรำสกอลอัตหะนิมิตสกอลปฏิเพียรนิมิตแต่บ้าอารามลมบนเลงจะลำสกอลองระบาดเชียนสกอลนาระบาดเชียนสกอลหายระบาดเชียนกาตาลาบาเชียนดาวหัดไอ้กาตังดาวหัดไอ้กาวิเนียสุบุญดาวหัดไอ้ตัวดานตัวเชียนวานเงินขอนานที่นาเทเชียนนาปัญญาสานมันเรื่องของตัวเชียนวานที่ตัวมันเรื่องนั้นมันใส่ใจกับที่เยสก็ดาวพลอยนั่งตัวดานเทเชียนดานนาเตปัญญาอาเชียโนจักรารวาสัตมันล้วนคลังดกโกดกโกคนที่นี่ปัญญาจักรารจะรักได้ตัวดำมาแต่กันแต่หนักเตียนเงียบแบบมวยเจาะแต่ท่านมาเชื่อมคือเจาะมวยนะในจะรักแบบมวยคือเจาะตัวดำมาแต่กันแต่หนักเตียนบักโก้เจาะกันบักท่านมาเชื่อมด้านจงจะบักท่านมาเชื่อมไปจานาสังขารเพราะมวยบักโก้เจาะกันเชื่อมตัวตีหายตัวที่แยกเชื่อมจังองตัวตัวที่แยกเชื่อมด้านไปจานาสังขารเพราะมวยบอกก็จะกันตาดิยะเชียนจังอมโตตาดิยะเชียนบานดิการนาสังคาพรมนบอกก็จะกันจะตัดติเชียนจังจ้าจะตัดติเชียนบานดิการนาสังคาพรมนบอกก็จะกันเมตตาเชียนให้เมตตาตัวตั้งหมดจังจ้าเมตตาจัดบานดิการนาสังคาพรมนบอกก็จังจ้ากรณาเชียนให้กรณาตัวตั้งหมดจงจะกรณาเชียนตุดานุกรณาสังขามวยบอกก็จะกันเมตตาเจตตาบุญมดหายเมตตาเชียนจงจะเชียนนิดานุกรณาสังขาขมวยบอกก็จะกันอุตตะชนหายอุตตะเจตตาบุญมดจงจะอุตตะหายนานุกรณาสังขาขมวยบอกก็จะกันอาคาสานังใจวัฏนาคุณจงจะอาคาสานังใจวัฏนาคุณหายนานุกรณาสังขาขนั่งมวยบอกก็จะกันมังวนนังใจวัฒนาควรจงจะมังวนนังใจวัฒนาควรหายบ้านประจานาสังขารข้อไอ้เคยบ้านในไตรและในจักรราริสัตว์มวยบอกก็จะกันอาเก่งแต่งเงยวัฒนาควรจงจะอาเก่งแต่งเงยวัฒนาควรตัวบ้านประจานาในสังขารข้อไอ้เคยบ้านในอันจังตุขังนังนาตาในจักรราริสัตว์มวยเนื้อแบบมวยจ่าแบบมวยจ่าเนี่ยนั่งตามนั่งไหนโลกกับมือและตัวปะอันเราหนักเตียนเต้าตรานั่งและกับมือคอร์ดมือจุกจ้าในตาหนักเตียนในตัวจุกจ้าบนมือจ้าและมือจ้าในตัวบะพงเทศปล่อยเงาคู่ถัดบานโซเราสวดเลยพุทธเจ้าทำตามโลกโดยคือเชื่อนามและตั้งนามสังข์ให้ตัวปะชนะนะโอเคบางอย่างนี่ซื้อจุดโต๊ะปัตตานะครับจําตัวไปเลยบำเรียนการสงสัยเอกเตยกับขอดอกน้องจับหรือกับดอกน้องปัญญาเพราะ
ព្រះពុទ្ធអាចារ្យយល់ត្រូវដោយអត់ត្រូវដោយអត់ណានេះបើឃើញស្ញាញ់ចំញាក់ធម្មតានេះណាស់ដាក់អត់ថានឹងយ៉ាប់ណាស់មិនងាយទេមិនងាយយល់ចំមិនងាយយល់ត្រូវមិនងាយថាឲ្យត្រូវចំទឹកបំណងទេណាមិនងាយទេត្រង់ទឹកទឹកព្រះចង់និយាយថាម៉េចខ្លះនេះទឹកទឹកព្រះចង់និយាយថាម៉េចដើមខកដាខកចង់ខយ៉ាងម៉េច អត់នេះទេប្រសពលមួយយើងចង់មកជិះជិះអ្នកជារៀងប៉ុន្តែបង្កប់អត់ច្រើនណាស់នៅក្នុងផ្ទៃរឿងនោះយើងប្រកបអត់មានធម្មតាទេអញ្ចឹងយើងត្រូវយល់ក៏យើងត្រូវយល់ថាយើងត្រូវតែសាងធានឲ្យកើតអ្នកស្អប់ធានហាក់ដូចជាស្អប់ប្រះសពតអ្នកស្អប់ធានហាក់ដូចជាស្អប់ប្រះនិព្វានហើយព្រោះនិព្វានបានពីផលផលបានពីអ្នក เมื่อนั้นที่เพียงเพียงตามที่สัตว์ถ้าเอาอัตเพียงไปให้เพื่อเป็นได้แม้นั้นปานเนี่ยเพื่อเป็นได้ทั้งบานพอเพื่อเป็นได้ทั้งบานจันทร์เพียงเพราะอาภังกรรมเนี่ยเพียงสมัยที่ให้ตัดเบอร์หรือฆ่ารับสมาธิเมียนสามเปิลเนี่ยสมาธิจะพาเพียงได้เนี่ยขณะทางกรรมเนี่ยเพียงเพียงสมาบัติในทางนั้นดับไปให้เมื่อสมาบัติเมื่อสมาบัติตรงไป ដែលជាទួសមាសមាធិដែលយើងស្ទាត់ឈៀនចោលដែលយើងស្ទាត់សមាបត្តិដើម្បីចោលហើយតើអត្ថង្កមៈទាំងដើម្បីនោះបាត់មួយណាហើយដើម្បីបានទេអត់ទេអង្គព្រមដើម្បីការឡើងក្រមបានហើយអត្ថង្កមៈយ៉ាងដើម្បីគឺបើយើងស្ទាត់សមាធិចោលស្ទាត់ឈៀនចោលទៅហើយនៅតើតើតំពឹងនោះគឺថាតើអត្ថង្កមៈនឹងហើយដូចដែលចោលហើយបានទេអត់បានទេណាអញ្ចឹងលោកអាត្ថង្កមៈដើម្បីដូចយក តាមមកពីនោះដែលជាទួឈឹងជាទួអង្គប្រាំទួជាទួបរិខាបរិខាចូលរួមសមាធិបើគ្មានសមាធិទាំងនោះទេបរិខាទាំងទាំងទៅមិនអាចប្រព្រឹត្តទៅបានទេអត់ទៅវិញដូចផ្ទះហើយល្បងផ្ទះជាធ្វើល្បងផ្ទះដែលតាមបួនផ្ទះទេញាតិទាំងខាងណាពួកយកអាចទឹកហើយទឹកខកនេះយល់ហើយណាសម្រាប់ស្ដាប់ពីស្ដាប់ខាងប្រាំ អាយតនៈដបទូគុតដបំបីអំព្រមអធិទូដូចមកបាត់កពូអរិយសច្ចៈ៤យោនឹងអាចចាក់នោះនៅកពូវៈបានព្រោះនៅទេដូចយោចម្រើនបានចិត្តជាអុតុខានេះចិត្តយើងស្អាតណាស់ចិត្តយើងបរិសុទ្ធណាស់ដូចជាសពុតសដែលមានយកនៅតកលល្អយកនៅគ្រឿងបលៈចិនគឺនៅតែពណ៌សសនៅទេណាគឺយក นำเปรียบเพียงหรือก็ตามสอดไปประหลาดก็จึงคลัสเตอร์ประกอบอย่างนั้นจัดได้บริสุทธิ์สะอาดอย่างนี้ให้การนาบุญยอดขั้นยอดเทียบอายตนะนามวยมกุฎกรรมก็มุดก็ทุกข์คือสบักในไตรลักษณ์คืออนิจจลักษณะทุกขลักษณะนึ่งอนัตตลักษณะได้ประกอบก็นั่งอาเชิงสังขารต่างหลายเหมือนเตียงเดิม ก็นั่งอาเชิงสังขารทอต่างหลายจะตกก็นั่งอาเชิงสังขารต่างหลายก็เสียนาตาหรือทอต่างหลายเสียนาตาสัตว์สังขาราอนิจจังนั่งเชิงแต่เอาสังขารต่างหลายต่างเชื่อมเหมือนเชื่อมเหมือนกันสัตว์สังขาราสุขาเอาเนื้อสังขารทอต่างหลายต่างเชื่อมจะตกเหมือนกันความรู้สังความรู้อันไหนสัตว์เชื่อความรู้อันนาตาเต คือคือบ้าคือบ้าทางวิญญาณคือบ้าเพื่อนปอดอ่อนนุ่งนุ่งยังเคยบ้ายังโลกเพื่อนโดยจะอ่อนโลกเนี่ยเราบางประการนานเราอนาตาให้โลกตัวโดยยิ่งจำเริ่มในจัตตาลังสันอุปเทศบรรดารูปธรรมโดยจะมีธรรมปัญญาธรรมสังขารธรรมวิญญาณธรรมยึดเชื่อสัจจะเรียกรับบารุปัสสนามโดยประการใดเรื่องต้นเนี่ย ยังอ่ะรู้ตัวยังบานดังคารวมมันควรตกอนัตตาก็ในยุ่งมันควรไปการน้ำมองตู้จับยุ่งกับช่วงใต้หนังด้านยกอุปโภคบาดจับยุ่งกับด้านบานอุปโภคชาโตบานยุ่งเนื้อมาไปการน้ำในรูปขันได้ยุ่งบานกลองกันในยุ่งตัวยกขันปัญญาทางสังขารขันวิญญาณขันดาวยุ่งจับเพื่อปลายตัวอย่างนายอย่างนุกจับตนอย่างนายอย่างนุกคือยุ่งบานสูงประกัน ดวงบานคลองตัดบานเชื่อต้นในยุ่งมันควรก็จะตกได้ยิ่งจัดกระรุ่งอารามจะสมถะในตัวนาดวงจัดลางสมถะจัดยิ่งก็สายเชื่อว่าอารามดาวยิ่งบานจนว่าคือสมถะนี้